사실 무료 효과음 사이트들 다 필요 없어요. 바로 이 사이트 때문에 이 영상을 만들었다 해도 과언이 아닌데요. 바로 제가 학교 다닐 적부터 쭉 사용하고 있는 효과음 사이트 중 하나입니다. 바로 프리사운드 ORG라는 사이트인데요. 여러분 요즘 많이 사용하시는 영상 편집 프로그램 회사에서 제공하는 무료 효과음들도 다 여기서 오는 거고요. 인플루언서나 유튜버들이 정작 효과음은 공유하는데 이 사이트를 공유하는 사람은 제가 본 적이 없거든요. 그 효과음 배포 영상들에서 배포하는 효과음들도 다 여기서 오는 거예요. 우선 프리사운드 ORG로 접속합니다. 원하는 효과음을 영어로 검색하시면 됩니다. 검색하시면 여기도 이렇게 저작권 범위를 설정할 수 있는데요. 저희는 저작권자 명시가 필수가 아닌 크리에이티브 커먼즈 제로 라이선스를 선택해서 사용하시면 됩니다. 그럼 여기 있는 효과음들은 다 쓰셔도 되는 효과음들인 거예요. 이 중에서도 퀄리티 좋은 걸 찾고자 하신다면 여기서 오디오 정렬 순서를 많이 다운로드하는 순서로 변경하시면 됩니다. 원하는 오디오를 찾고 다운로드해서 사용하시면 됩니다.